主耶穌，一切𠊎个生命，𠊎个希望，交付你。主耶穌，𠊎要跟隨你，在世上你，敬畏你。主耶穌，𠊎相信你。主耶穌，𠊎愛歸你。𠊎生都因為了你，一切都交分你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交分你。永永遠遠。主耶穌，一切𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎要跟隨你，在世上你，敬畏你。主耶穌，𠊎相哈利路亞！Shalom，弟兄姊妹！Shalom，弟兄姊妹！哈利路亞！𠊎請自家企䟘起來。哈利路亞！自家拍手分主耶穌上帝，自家拍最響个分主耶穌上帝，阿們！哈利路亞！自家來做三句，哈利路亞！一、二、三，哈利路亞！哈利路亞！哈利路亞！來，講个正手面前，不要講給他，主耶穌恁惜你。哈利路亞！自家相信主耶穌恁惜自家，阿們！來，自家來讚美主耶穌上帝。哈利路亞！ 耶穌，若个愛恁大，分𠊎兜儕。耶穌上帝來祝福𠊎兜儕，帶進耶穌。𠊎兜感謝你，上帝祝福𠊎身體。上帝个話語，天天在𠊎个心裡。上帝。因為𠊎兜儕恁需要你，主耶穌。𠊎兜儕有渴慕个心，愛尋你，主耶穌。哈利路亞。哦，主耶穌上帝，耶穌，耶穌，你就係𠊎个一切。 耶穌，你就係𠊎个一切。 主耶穌， 主耶穌，從頭到尾，都永遠你就係𠊎兜儕个耶穌。 哦，耶穌， 耶穌。 耶穌，你就係𠊎个一切。耶穌，你就係𠊎个哈利路亞！𠊎兜一條心來拜你，𠊎兜來拜主耶穌。哈利路亞！耶穌應該𠊎兜拜，一切大光榮送分耶穌。哈利路亞！哈利路亞！哈利路亞！耶穌上帝，𠊎兜恁需要你，感謝你，耶穌。哈利路亞！𠊎兜榮耀主耶穌，𠊎兜來敬拜主耶穌。哈利路亞！𠊎兜儕相信今當晝，有信有病个，在耶穌基督个名，該个病消滅忒，該个病得到醫治。主耶穌無錯，主耶穌若奇妙个主來妙个，使到佢身體不病个得到好。好，啦吧啦吧啦吧，聖靈無錯，聖靈無錯，神妙个不是不病个，聖靈个病開開。好，叫他相信，好，要他得到力量。今當晝，上帝做大神蹟，外邦門發生，大神蹟發生。哦，哈利路亞！哦，啦吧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 ，佢來醫治你，佢來佮你同在，毋好驚，毋好愁，毋好弱，佢來到你个心中，佢分你力量，分你精神。啦吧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 ，全能个主，奇妙个主，有佮你同在，奇妙个主，有醫治你，奇妙个主，惜自家。哦，啦吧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 ，今當晝你有信心你得福，今當晝你有信心你得福，今當晝你有信心你得身體健康。你个生活中無路得到佢開路分你。哦，啦吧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 ，佢祝福攏總自家。歇在哪裡位所也好，在各行各行个手中，在外國外國，主耶穌祝福，攏總哪裡去个人，主耶穌祝福佢。出外國做工，主耶穌祝福，有个子女出外國做工个，有哪裡个人信徒个，阿那子孫，在別當做事做工个，主耶穌祝福，主耶穌開路分佢兜。你全能个主，無有無講無可能對你，𠊎兜十分相信你。造天造地个主，有祝福𠊎兜儕，有分𠊎兜儕快樂，有分𠊎兜儕平安。哦，啦吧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 。世間可以苦難，世間可以無福氣，在耶穌个方面，都一定有福氣，一定有路，一定有得勝。哦，啦吧啦吧，感謝你，主耶穌，你个愛十分大對𠊎兜儕，你十分威風个上帝，愛來到世間裡出世，死在十字架都係為了𠊎兜儕，因為你个愛十分大對世間裡个人類，所以𠊎兜儕毋會放忒你，毋會離開你，永久𠊎兜心中有你。因為世間裡底無上帝無意思。感謝你个恩典，今當晝那短短个時間，𠊎兜攏總愛聽你一段福音，透過你个福音，透過你个話，分𠊎兜生力量，透過你个話，分𠊎兜光路，透過你个話，分𠊎兜強。膏抹攏總你子女，啊，你位所聽也好，聽online也好，開到轉來聽也好，攏總你膏抹佢。𠊎也相信你奇妙个能力，有去到个隔壁个細伙个聚會，你有膏抹，你有改變，讓𠊎兜細伙特別厲害个細伙，聰明个細伙。上帝个愛吩咐佢，分佢兜做全能在上帝个見，直到佢有門有路个anak，分聰明智慧，該班教練先生，連个細伙，你教麼當中，教麼个若僕人傳若个話，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！自家say哈利路亞！ 哈利路亞！ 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 耶穌上來！ 耶穌上來！ 耶穌厲害！ 耶穌厲害！ 阿們！阿們！耶，拍手分主耶穌！吂有坐之時，講若隔壁个，耶穌毋識離開你。 耶穌毋識離開你。 恁佢，佢乜毋識離開你。阿們！請坐。兄弟姊妹攏總大平安，有最好个福。阿們！上帝分自家健康，阿們！能夠來到這，雖然落水，因為到上帝个愛，有在自家个心中，自家个心中有上帝，makanya今當晝有兄弟姊妹在這地。阿們！因為這渴慕个心，有這心焦个心，有這愛个心，自家正曉來到這地敬拜上帝，佮全下兄弟姊妹。阿們！最快樂个時間就係這了。最快樂个時間，當自家佮上帝讚美佢个下。最快樂个時間，當自家佮上帝親密个下。阿們！因為該時期，上帝能夠恢復自家个身體，能夠恢復自家个健康。阿們！哈利路亞！佢能夠改變一切，能夠改變一切，對自家講無本事、無可能，但係對主耶穌，攏總都有可能。阿們！因為佢全能个主，佢無个，透過佢个話講出變成有。該就係自家个主。這隻主惜兄弟姊妹，你問若隔壁你知無？阿們！𠊎希望自家愛知，上帝，最大个上帝，最能个上帝，最威風个上帝，惜自家，毋識離開自家，所以自家毋好離開佢。麼个生死都好，麼个問題都好，在自家世間裡底跑，世間裡對戰，世間裡底來到自家个生活中，麼个生死恁苦都好，毋好離開上帝，因為佢毋識離開自家。阿們！佢愛自家去得勝个路。耐心，耐心，唱到腳跛了，佢講。Mungkin可能兄弟姊妹禱告恁多年，上帝還吂答應。你愛个上帝吂答應。若家庭或者若細伙，若心臼吂改變，上帝吂答應。𠊎愛講兄弟姊妹知，該到了，唱到腳跛了。耐心，耐心等上帝个答應。佢最知最好个日子，最好个時間，佢答應个時間，佢最知。阿們。Makanya講若隔壁个，耐心，耐心。阿們。哈利路亞！因為這个世間歇到，tetap有問題，tetap有題目，tetap有生死。Makanya還有生死，還有問題，該都係一个記號，表示自家還生。阿們！哈利路亞！自家還生，所以自家毋好驚。自家生，因為有耶穌生，佢分自家生，生到有得勝个路。Makanya毋好離開佢。你看，從1月，今下麼月了？11月間，已經11月過了間，大自家健康充滿智慧間，每拜六間，就係得勝了。阿們！能夠落到11月，也有自家兄弟姊妹，吂到11月先分佢帶轉去，該時間到了。自家時間吂到，berarti上帝愛用自家。阿們！哈利路亞！佢用自家傳佢个大事，也可能佢用自家，因為自家吂真正悔改，係無呢？還分自家機會悔改，分自家堅決決定，猛猛真真一條心黏穩佢。分自家機會，因為自家係講愛信主，都愛真真一條心，毋好50%，毋好75%，毋好99%，愛100%。阿們。上帝來世間，佢个愛對自家100%，放忒天堂，來到世間出世，變平常个人。無帶个能力來，無帶个全能來，變biasa个人，佢个分別佢無罪，自家有罪。佢愛死在十字架，都係為了佢个愛，十分大對自家人類。哪儕相信佢儕，得到永久个生命。世間裡自家得到永久个得勝，無在世間裡自家得到永久个生命。Makanya上帝个愛已經做出分自家，若个愛愛做出分上帝哦。講若隔壁个，你也自家个愛愛獻出分佢。仰般你自家个愛獻出分上帝？若个心愛黏穩上帝，拍手分上帝。但係若个心愛黏穩上帝呢？這一月11月，該講到自家个心中愛黏穩上帝，自家个心愛壓穩穩在上帝。意思係自家个心100%愛上帝。阿們。這个翻譯會係講hati yang melekat kepada Tuhan。自家个心愛黏穩，愛lengket啊，翻譯會講lengket啊，唐人會係過苦講啊，愛黏穩，100%愛佢愛穩穩，毋好離開佢，毋好放忒佢，毋好走轉半截。但係呢，因為佢上帝全能个上帝，無搖動个上帝，世間可以搖動，世間可以擾亂，自家在上帝个身邊黏穩穩，本本裡上帝个內中裡頭，一定毋會跌。阿們。哈利路亞。Makanya自家愛黏穩上帝。哈利路亞。黏穩穩上帝，一定自家毋好放忒。講若隔壁个，黏穩穩。仰般人正曉黏穩穩？一隻人愛有隻感情對上帝，愛有隻愛對上帝，盡心个愛，真正个愛對上帝。毋係利用上帝祝福自家，自家正愛佢。因為上帝愛自家，自家吂做好，自家吂還有罪惡个人，佢都愛自家了。Makanya自家个愛對上帝，一定毋好有走轉，一定毋好有騙，愛盡心對上帝自家个愛。到自家个愛有盡心對上帝，𠊎都講較愛，該樣个心中就係黏穩上帝無甪个愛。但係呢，你看呢，來到你心中，你還無甪啊，个手還扳等啊。但係呢，因為佢愛啊，相愛啊，兩公婆啊。阿們，無放忒。啊，你啊，就愛問了，自家做了阿公，做了阿婆。往擺自家識做後生人，自家打愛情之時記得嗎？但自家愛一隻男人、男子人，一隻倈子，或者愛一隻妹子，大風大水攔自家个腳步毋斷，tetap愛起這个屋，對無呢？阿爸阿姆講毋好去，買咖啡，𢯭手洗杯洗碗，偷走聽毋識。但係因為心中裡十分愛佢了，感情了，毋會離開佢了，一日一日到暗都愛黏穩了，但係一日到暗黏穩，tetap一定掃把。你係10點無轉？該時該老人去揸電揸礦个搣東西，你个叮叮咚咚響響个咧，你就會醒个咧，意思好轉了，時間到了啊。但係自家幾點鐘个車，去到一下知，係無呢？該就係安到有隻愛个，真正个愛。毋捨得離開佢，堅持到愛黏穩穩，堅持到愛相見面，該就安到感情。到兄弟姊妹愛黏穩主耶穌，黏穩上帝，你愛有樣个愛，往擺自家後生个愛打愛真个愛獻出來，對主耶穌。阿們。愛有仰个愛，愛有仰个感情對主耶穌。但係啦，因為自家講了愛拈分上帝，但愛真拈分毋得天。啊，𠊎離去人時，往擺佢爸佢姆喊佢洗咖啡分佢聽食，直直走去，毋係走這隻。往擺吂識佢，還後生。係無呢？認錯，認錯，麼儕人相信你都識隻。笑𠊎，恁有頭。𠊎毋相信有恁老實一隻都出門。認錯，認錯。啊，瀟灑啲，有經驗。打了幾隻愛情了。係無呢？係無，兄弟姊妹，都帶自家个愛一隻感情上到啊。毋捨離開佢間。一見鍾情，佢講啊，從目珠裡看到心肝裡落，靈驗分。係啊？毋捨得離開佢。這種个愛，自家對上帝愛有恁樣个愛。𠊎看兄弟姊妹有恁樣个愛，落水大風大水，咱兄弟姊妹个腳步毋歇。𠊎看這就係兄弟姊妹有恁樣个愛對主耶穌。𠊎講增加，增嚴，增加強。因為麼个呢？自家个愛對主耶穌增加強，增加有用个有興趣對主耶穌，增加自家个黏分佢。日後這世間，煩惱你麼个生事發生，自家毋使驚，因為自家黏分自家全能个上帝。世間擾亂，自家一定無擾亂。世間裡底麼人愁，麼人急，麼人煩，自家黏分上帝，一定有平安。阿們。第一，自家愛記得愛有仰个感情對耶穌，有仰个愛。第二，自家愛有想，講這隔壁个愛想。想麼个呢？因為自家罪惡个人，主耶穌先愛自家，佢來到世間，死在十字架，為了自家得到永久个生命，為了自家得到永久个平安，佢做分自家。Makanya講這隔壁个愛想，知無？主耶穌先愛自家。這兩樣自家愛知啊。愛有仰个感情，也愛對主耶穌，你愛黏分，你个心愛黏分上帝，你愛有仰个感情對上帝，愛有仰个愛對上帝。過了自家愛想，因為主耶穌惜自家，自家吂个時候，還做壞腳壞尿，你愛講哈？哈哈，這間bahasa，這生狗養个話，還壞腳壞尿。自家吂做好，主耶穌都愛自家了，佢就先死分自家了，係無呢？自家還垃圾，還毋應份得到仰人个，但係上帝个恩典恁大分自家。在佢个話語講，因為到佢愛恁大對這世間，佢派佢親單生子來到世間。哪儕相信佢儕，毋會得到滅亡，但係得到永久个生命。拍手分自家个主耶穌，佢做了分自家，自家跈接，自家跈撿，撿到這个愛，放落心中肚，心中肚裡放這个愛生，打子，自家都愛佢，愛了佢黏穩穩，毋好落，毋好走散。阿們。因為到自家毋知這世間麼樣日後，一年到暗過忒一兩個月，自家毋知个危險處麼人，佢个問題啊麼人，佢各樣各樣个危難啊麼人，也係暗暗摸摸看毋清楚。但係𠊎講兄弟姊妹聽，若个心中黏穩上帝儕，一定有光路，一定有確定个路，一定有得勝个路。該都係自家个主，安到耶穌基督。能做大事，一切無可能，對自家个上帝，一定有可能。阿們。哈利路亞！這兩樣愛有，自家講若隔壁个，這兩樣自家愛有，有了這兩樣， 𠊎講兄弟姊妹知，自家得到最好个福氣，最大个福氣，麼个福氣啊？Asal你兩樣自家有，心中念分上帝，自家愛仰般人呢？心中愛有念分上帝，有隻真正个、切心个愛對上帝，自家愛想，上帝死了分自家，為了自家，也係自家愛毋好走散，這兩樣自家愛知，知了自家得到麼个福？得到最好个福，最大个福，無人本事做个，錢財買毋到个，金銀財寶買毋到个，這最好个福氣，都係從天堂來个，在耶穌基督个來个，拍手分自家个主耶穌。哈利路亞！第一，有上帝个保佑。一切个避難所有佢个保佑，一切个問題，一切个痛苦，一切个生死你對付个，有上帝摎你同在，有佢保佑，佢有照顧自家，有看顧自家。阿們。詩篇記，Mazmur 91第14節。這開一個經節，詩篇記91 ayat 14，Mazmur 91 ayat 14。Mazmur 91 ayat 14。Sungguh這句話100%，代表100%這句話。Sungguh，真正，代表100%。Hatinya yang melekat kepada-Ku，若个心黏分上帝。意思100%，若个愛對上帝，100%若个切心對上帝。Maka上帝撇走，這个撇走意思摎你同在，牽帶你過一切若个痛苦，牽帶你過一切若个問題，帶你去得勝个路。佢摎你撇開，你試著痛苦，試著無本事頂，佢摎你撇開，表示佢分你力量，分你能對付，分你能對付去得勝个路。佢摎你同在，分你新个力量，新个精神，拍手分自家个主。阿們。Makanya佢每日个，你講，sungguh meluputkan engkau ya，meluputkannya，摎你撇走啊。因為，還有講該个，摎你無面頂个，翻譯講啊，有麼个來，哎，摎你先頂下啦。有麼个來，摎你先頂下，有該東西頂下啦。上帝个全能个力量先摎你頂下啦。危險个，佢摎你撇忒；危險个，佢摎你擘走。毋會危險，佢允許个，佢摎你同在，牽帶你過，分你能，分你本事。更毋會危險，佢允許你過个。因為自家个信心根本都愛有考試，根本都愛有來去試，看你曉上班無？係無自家滿曉強自家信心，係無呢？自家个屬靈仰般曉大，自家屬靈仰般曉強，係無問題，生死來去剋佢，係無呢？一幾多，你係無个石鼓來去挨佢，來鬧佢，仰般曉理？自家个屬靈係無問題來去鬧佢，仰般曉能，仰般曉理，仰般曉對付問題，仰般曉對付生死，仰般曉去得勝个路。多吞吞，多數都毋落。係無呢？多落都十分久會多，麼个係努力咧，該數盡該多。若个屬靈，个信心，上帝分你去努去咧，表示問題分你去對付。若个信心，若个屬靈變強，每個生死來，分你𢯭少，𢯭多。阿們。Makanya，講若隔壁个，毋好離開上帝，恁大个福氣。上帝保佑你，阿們。因為佢講這句話，還有該這个，因為佢識𠊎个名，攏總識耶穌个名kan，耶穌上帝kan。上帝毋會單淨講識佢名，但係呢，因為門背外邊人也恁多識耶穌个名。上帝耶穌基督愛自家識佢名，識到自家100%愛佢。佢愛仰仔个識，愛仰仔識，識到自家有感情，100%个感情對佢。往擺，自家吂打一親佮若妹仔，吂識佢名，到識到佢名，自家佮佢認識。認了識，自家佮佢再近前，再近前變有恁親密，變成打愛情，變成有家庭。有了家庭，自家養子傳孫。上帝愛自家，佮佢親密，佮佢穩穩。穩了自家有打子，打了子自家能祝福人。阿們！哈利路亞！拍手分自家个上帝。第一个福氣，自家有親密佮上帝，有黏穩上帝來講，有隻感情對上帝，自家想來講，自家得到上帝个保佑。第二來講，自家得到麼个？自家看佢个第15个，Mazmur 91第15个。Mazmur 91第15个，啊个這節。上帝佮你同在，當你有迫切之時，會知佢佮你同在。第二，上帝有佮你同在。係自家有親密佮上帝，有隻心切心對佢，提升佢保佑你。第二，佢佮你同在，有牽帶你。一樣一樣个問題，佢佮你同在。Makanya自家最得最好个福氣。阿們。過了麼个呢？上帝佮佢同在，同了在來講啊，第二，佢答應自家个禱告。阿們。第15，恁像頂到佢个，你有16咯哈？也係無？毋係，15, 15. Aku menyertai engkau dalam kesesakan, ya. Aku menyertai engkau dalam kesesakan. 15个，ya. 上帝，哦，第二个，自家答應，上帝答應，佢14、15啊个，自家說，佢講自家berseru，上帝答應自家呀。第三个就上帝牽帶自家，佮佢同在。第三个啊，佢15b，Aku menyertai engkau dalam kesesakan。𠊎看salah。第三，佢佮佢同在，佢牽帶自家。有問題佢牽帶自家，有生事佢牽帶自家。Berarti上帝毋係佮你牽走，有問題有生事佢毋係佮你拆開，加分你新个力量，牽帶你過一節一節个問題。Makanya，愛敢去對付，毋好投降，毋好退步。阿們。哈利路亞。因為佢愛自家上班，佢愛自家去得勝个路。Makanya上帝允許分自家得有問題來講，因為佢愛分自家得最好个。哈利路亞，阿們。上帝毋識離開你，講若隔壁个。第四來講啊，第四來講佢16个，Mazmur 91:16个。你看這个福氣上帝分个，asal自家黏穩上帝，你看啊，第16个，係啥愛長命个？哈哈哈！恁多人毋愛長命啊？你看這个經書，若命長，上帝分你食到飽飽吧，定毋使愁若个生活中。上帝照顧若个食著飲。你長命恁長，佢看顧你。若命毋夠長，佢也看顧你。阿們。Asal若心愛有100%黏穩个，愛有仰个感情對上帝，因為上帝个愛對自家100%了，自家个愛對佢愛幾多？問佢有贏無？有啊？阿們！拍手分自家主耶穌。長命佢分你看得救。意思來講麼个？你食恁長命，有看顧你，有祝福你，有分你得勝。若个麼个毋好个有得救，若家庭能夠有得救，若个交通佮若个心臼阿郎有得救。Asal若心黏穩上帝，就若心黏穩上帝，自動若个心有隻感情个心對付人，攏總壞个tetap出手。在你心中，有你心中，asal若心有隻愛對上帝，上帝个愛有在若心中，若這兜顯出全下愛，全下惜人，無惱人，無毋甘願人，無不壓人。阿們。Makanya上帝愛自家黏穩佢，上帝愛自家一隻切心對佢，因為佢个愛十分大分了自家，自家乜一隻愛對上帝。仰般人上帝愛看自家个愛，自家个顯出分人看。毋係自家單單講，欸，𠊎有上帝个愛，欸，𠊎上帝个愛恁大對你兜。講這个別个，毋係用嘴講。毋係單淨用嘴講，愛顯出來。阿們。顯出仰般人，愛做出去若个愛分人看。仰般人，禱告分人，傳主耶穌个愛。啊，到自家有福，有福，祝福人了。有種有種蕉，隔壁鄰舍無，祝福佢。阿們。有做有辦，隔壁鄰舍分到佢，祝福人。阿們。哈利路亞。每個自家做出去个愛，上帝佢个天使有祝，哇，𠊎這隻anak个心恁好，有隻愛，有看顧人，哇，有𠊎个愛，有个度，上帝講。哦，佢使个malaikat个天使，祝福佢，增加多樣。阿們。哈利路亞。哦，自家个上帝，十分全能个上帝，自家係講有隻心黏穩佢，佢个話語講，千千萬萬正手左手可以對跌啊，自家無對跌啊，毋對跌，七輪啊，佢恁牽自家行啊。阿們。哈利路亞。因為上帝照顧自家，保佑自家，對於攏總一切个危險个病、傳染个病，上帝也有照顧。啊，會得講下來，經書裡講，91本本第5、第6節，毋好驚夜晡頭來个危險，意思乜看毋到暗中來个危險，毋使驚。呀，啊，對於這个，下來當晝頭來个，也有人顧害別儕買東西，會搣自家傷害，也毋使驚，佢講。這在會得91，Mazmur 91第5節樣講到。過了个第6節恁樣講吼，對於危險个病，行在夜晡頭來个病，意思毋知煞行來這个危險病，煞行來，毋使驚。傳染个病煞行來到你个面前，毋使驚。講若隔壁知，毋使驚這危險个病。講了哈，但係你會驚這傳染病？𠊎知知係啥，講若隔壁知。阿們。但係毋使驚，因為自家係講吂到，主耶穌允許自家定家，佢好忒，好忒。該晡日𠊎去，阮得有隻見證，該牧師个老婆，發毋知麼病，毋好養anak个病。危險个病，十分相當危險个病，頂到這COVID傳染病，5日在該坤甸个ICU房个睡目上，佢个老公毋做得落去葬佢，門背个葬，門背个謝上帝，因為佢个心黏穩上帝，佢个心100%愛上帝，上帝答應佢禱告，佢个老婆健康健康到今晡日侍奉主。做麼个呢？因為佢个時間吂到。毋好分這个自家个思想騙到，自家單儕个思想，哎，危險，得人驚。Memang你愛永久在世間。阿們。毋係先轉過樣啊，你天父啊。係啊，轉到天家，毋使愁，毋使苦難。係無呢，兄弟姊妹？係？來，儕先開車。你看牧師恁會裝人啊。你恁係，你愛先開車，吂到就係吂。上帝還愛用你。啊，到上帝還愛自家悔改。啊，到上帝還愛自家个信心變堅強。Atau上帝還愛自家較愛對佢愛100%。Makanya自家還有今晡日。阿門。哈利路亞。佢第7講，雖然𠊎个bisa，正手殺、左手殺，講千講萬樣人，个生死會衝落分佢，佢个自家毋會顛倒樣。第9節，因為到上帝就係自家个避難所。上帝係保佑自家，頭先講了上帝保佑自家，阿門。哈利路亞。佢第10節，malapetaka了危險个，生行个也算毋到了，malapetaka哈，毋會責分自家，毋會來到自家，呀。Tulah，tulah了，毋知麼病症啊，也毋會定到自家，佢講。哈利路亞。Makanya自家kan知上帝社會裡底，kan恁多人危險个病，會切人了。生下會有TBC kan盡過切人。但係自家毋會定到，係無呢？kan自家生下出來食kopi，敢會食到kan發TBC个病了。該一透氣，敢會定到了。但係會毋會定到呢？上帝保佑。相信儕拍手分主耶穌。哈利路亞！全能个上帝。這个第13節，singa dan ular，自家鉗過去，這講麼有惡，惡个東西，得人畏个東西，危險个東西，鉗過。因為上帝佮自家同在，牽帶自家過，又會咬人个，又會追人个，鉗過。意思麼个問題生死，乜自家迫切，乜自家決心个，鉗過。因為上帝帶自家過，拍手分自家个上帝。哇，今晡日engkau akan menginjak anak singa，獅子，ular naga，獅子，龍，吊人過。Injak係講吊嗎？吊人過，麼意思？龍獅係惡个東西嗎？夠惡个惡症病痛，夠惡个問題，吊人過。阿門。因為上帝个愛有你，上帝个全能有在自家裡，佢佮自家牽自家過，有吊人過。Makanya有麼个病痛，有麼个問題，講若隔壁个，毋好噭死，吊人過。阿門。腳生得痛，吊人過。阿門。該獅个惡嗎？龍个惡嗎？吊。點个吊。問題惡个吊。得人驚个吊。因為上帝安排贏得勝分自家，拍手分自家个主耶穌。𠊎請兄弟姊妹企䟘來，拍手響響，say哈利路亞。吊，走吊。麼个惡症，麼个危險了，龍恁惡了，獅恁惡，走吊。 阿門。哈利路亞。 自家來，一條心來讚美佢。 上帝个愛在天堂來，就安排厥个愛，看得到，就知道上帝个愛。因為有你，因為有𠊎，自家有一條心，有一條心行出去，上帝个愛。 所以啊，主，若个愛，從天堂來个，十分大个愛。因為有自家，一一條心來愛上帝，一條心來，自家一心對佢，因為這个愛十分大對自家。你做最大个福氣分𠊎兜，阿爸，𠊎兜有條心真真愛你，𠊎兜个心中仰望你，有保佑个福氣，有上帝个保佑个福氣，有上帝答應个福氣，自家禱告，有上帝牽帶个福氣，有上帝个同在个福氣，有自家享受這世間个得勝个路。因為這个愛十分大自家，佢毋識離開兄弟姊妹，所以自家莫離開佢，自家愛仰望佢。自家愛做出自家个愛，拍手分上帝个愛，再響拍手分佢。講主耶穌基，𠊎愛你，𠊎惜你，𠊎真心對你。哈利路亞！這个正手擎䟘个兄弟姊妹，主耶穌，你看𠊎兜个正手擎䟘分你，表示𠊎兜个愛對你真心。𠊎兜一條心愛你，𠊎兜愛你个相信，𠊎有得到最好个福氣，有上帝保佑个福氣，有上帝答應𠊎兜禱告个福氣，有上帝𠊎兜同在个福氣，有長命享受上帝个福氣。阿們。感謝你，主耶穌，你祝福分攏總兄弟姊妹平平安安、快快樂樂，得到你个福，得到你个健康，有病个你个牽手，有病个，自家出去，个身體健康，身體平安，家庭平安。 阿們。 子女平安，孫子平安。 阿們。 出入上帝保佑，阿們。一切个對敵，主耶穌自家撇走。 阿們。 你个寶血包圍你个子女子孫。感謝你，主耶穌，這个上帝个話都係到這結局，但係你个話永久有在𠊎心中。 阿們。 𠊎兜獻出去，愛佢分人打折，阿們。分人來得。感謝你，主，在這个收尾个時分裡底，𠊎兜感恩，𠊎兜感謝，𠊎兜帶領个奉獻，親像在耶穌基督个名，做主个工作在裡底。感謝你，主耶穌。兄弟姊妹們，自家擎䟘雙手來，自家个聚會都係到這為止，自家來雙手接上帝个平安，接上帝个力量，接上帝个福氣。阿們。因為佢个愛恁大分自家，佢獻出分自家，佢死復活，使到自家相信佢，得到永久个生命。聖靈毋識放忒自家，毋識離開自家，阿們。從這下到永久永久，帶自家去得勝个路。雙手接這个福氣，享受這个福氣，做出這个福氣分人人得，在天父个名、聖子个名、聖靈个名，在耶穌基督，自家禱告，自家齊齊講。阿們。兄弟姊妹們，可以坐轉去。